Κύριε Ιησού Χριστέ ελέησόν με. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησόν. Κύριε Ιησού Χριστέ ελέησόν. Κύριε Ιησού Χριστέ ελέησόν με. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησόν. Κύριε Ιησού Χριστέ ελέησόν. Κύριε Ιησού Χριστέ ελέησόν. Κύριε Χριστέ ελέησόν. Κύριε Ιησού Χριστέ ελέησόν.
Kyrie Iisu Christe eleison me. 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 Υπεραγία Θεοτόκη σώσον με. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Κύριε Ιησού Χριστέ ελέησον με. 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 Υπεραγία Θεοτόκη σώσον με. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Κύριε Ιησού Χριστέ ελέησον.
eleison με. Κύριε Ιησού Χριστέ ελέησον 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 με. Υπεραγία Θεοτόκη σώσον. Παναγία Θεοτόκη σώσον μας. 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 Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον με. Ιησού Χριστέ ελέησον με. Κύριε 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 Ιησού Χριστέ ελέησον με. Η Παναγία Θεοτόκη σώσον. Παναγία Θεοτόκη σώσον μας. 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 Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Κύριε Ιησού Χριστέ ελέησον.
Kyrie Iisu Christe eleison. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Κύριε Ιησού Χριστέ ελέησον.
Kyrie Iisu Christe eleison me. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Κύριε Ιησού Χριστέ ελέησον.
Kyrie Iisu Christe eleison me. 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 И дорогие Теотоки сосуды, дорогие Теотоки сосуды нас, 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 и дорогие Теотоки сосуды нас, и дорогие Теотоки сосуды нас. И дорогие Теотоки сосуды, Kyrie Iisu Christe eleison, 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 Kyrie Iisu Christe eleison,
Κύριε Ιησού Χριστέ ελέησόν με. Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον ημάς. Παναγία Θεοτόκη σώσον ημάς. Παναγία Θεοτόκη σώσον ημάς. Παναγία Θεοτόκη σώσον ημάς. Κύριε Ιησού Χριστέ ελέησόν με. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον ημάς. Παναγία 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 Θεοτόκη σώσον ημάς. Υπεραγία Θεοτόκη σώσον ημάς. Υπεραγία Θεοτόκη σώσον ημάς. Υπεραγία Θεοτόκη σώσον ημάς. Κύριε Ιησού Χριστέ ελέησόν. Κύριε Ιησού Χριστέ ελέησόν. Κύριε Ιησού Χριστέ ελέησόν με. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον ημάς. Παναγία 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 Θεοτόκη σώσον ημάς. Υπεραγία Θεοτόκη σώσον ημάς. Υπεραγία Θεοτόκη σώσον ημάς.
Υπεραγία Θεοτόκη σώσε μας. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον. Κύριο Χριστέ ελέησον. Κύριε Ιησού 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 Χριστέ ελέησον. Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον.
Kyrie Iisus Christe eleison me. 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 Дорогие Θεοτόκοι σώσον με. Δорогие Θεοτόκοι σώσον μας. Παναγία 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 Θεοτόκοι σώσον μας. Η Παναγία Θεοτόκοι σώσον μας. Η Παναγία Θεοτόκοι σώσον μας. Η Παναγία Θεοτόκοι σώσον μας. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον. Ιησού Χριστέ ελέησον. Κύριε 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 Ιησού Χριστέ ελέησον. Η Παναγία Θεοτόκη σώσον. Παναγία Θεοτόκη σώσον μας. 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 Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον.
Kyrie Iisus Christe eleison. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Κύριε Ιησού Χριστέ ελέησον.
Kyrie Iisu Christe eleison me. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Υπεραγία Θεοτόκη σώσον. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Υπεραγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. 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 Κύριε Ιησού
Ιησού Χριστέ ελέησον με. Κύριε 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 Ιησού Χριστέ ελέησον με. Υπεραγία Θεοτόκη σώσον με. Υπεραγία Θεοτόκη σώσον μας. Παναγία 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 Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Η Παναγία Θεοτόκη σώσον μας. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον. Κύριε Ιησού Χριστέ ελέησον με. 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 Κύριε Ιησού
Ιησού Χριστέ ελέησόν με. Κύριε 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 Ιησού Χριστέ ελέησόν με. Υπεραγία Θεοτό και σώσον. Υπεραγία Θεοτό και σώσον μας. Παναγία Θεοτό και σώσον μας. Παναγία Θεοτό και σώσον μας. Παναγία Θεοτό και σώσον μας.